สวัสดีครับ พ่อเซียนเลื่อนครับ ครับ โอ้ย บ่ได้ไปสัมภาษณ์กันโดนแล้วเด้เนาะ โดนเติบไปเด้ โดนแล้ว หลังจากนั้นมาได้ยินข่าวว่าถืกสามตัวอยู่เรื่อยอยู่ โอ้ย บางหันนั่น อันเมาเหล้าไปซื้อที่แรกหลักร้อย เอาหามาเล่นบ่ ครับ ไอ้ฮอดอัน 583 นั่น บ่ซื้อจักตัว โอ้ กลับคืนไป เสี่ยวว่ามากินเหล้าก่อน หมดสามขวดน้อยแล้วเนาะ ครับ ไปซื้อจังไดจังเอา 483 เอาวันนี้ โอ้ย ตั้งใจว่าจะไปซื้ออันนั้นนะครับ โอ้ย เอาหาหลักร้อยมาดิ โอ้ย น่าเสียดายนี่เนาะ ซื้อนำยายดวง ให้ว่าได้ ว่าเพิ่นเลขนี่ กะให้ว่า ได้ยินเมียผมว่าถืก ลาวถืกอีกแล้วดิ อยู่พ่อปาน งวดใดกะลาวถืกอีกแล้วดิ เพิ่นว่า ลางเทื่อถืกสองตัว ลางเทื่อถืกสามตัว อยู่พ่อปาน ถืกเรื่อยอยู่ งวด 07 เพิ่นได้ทั้งบนทั้งล่างนั่นล่ะ นั่น เขาทั้งบนทั้งล่างเลยมัน ต่อมาเขาแต่บน เขาแต่บน มันบ่มีโอกาสพ้อกันจักเทื่อกัน พ้อแล้วเพิ่น พุ่นเนาะ เจ้าอยู่บ้านหวานพุ่นเนาะ ไปหาอยู่บ้านเพิ่นบ่อยู่จักเทื่อเนาะ ห่างเฮียนไปอยู่หน้าตัว เดี๋ยวนี้อยู่ไสเดี๋ยวนี้ เดี๋ยวนี้ก็นั่งอยู่นี่ บ่แม่น หมายถึงว่าเดี๋ยวนี้หมายถึงยังอยู่บ้านหวานหรืออยู่พี้ อยู่บ้านเฮา อยู่พุ่นคือเก่าหั่นล่ะ บ่ เจ้าว่าข้อยจอบเจ้าอยู่ดิ แต่ว่าหางบ่ มันบ่โทรกันจักเทื่อ ส่วนมากเลขที่ถืกนี่เป็นเลขฝันหรือเป็นเลขคำนวณ เลขคำนวณ เลขคำนวณ เนี่ยคือว่าฝันกับฝันอยู่ลางงวด ฝันประกอบ คันเฮาซื้อมาแล้วเฮาฝันประกอบ มันคิดว่าสิถืกรถนะ โอ้ งวดนี้ก็คือกัน งวดนี้บ่มั่นใจ เพราะยังติดมันนั่นซื้อเลขหลายตัว เอ้า จังได๋คือว่าจั่งซั้น บ่มั่นใจ แต่ว่าคำนวณมันได้ 7 นั่นตัวเด่น ตัวรองมันเป็น 6 เขียนเลย ว่าให้อัน เขียนเอา เขียนเอา เออ ต้องลูกแม่มา ไม่ได้เขียนลูก บัก นี้ เอาเขียนรถจ้ะล่ะเจ้าน่ะ เขียนเลย เนี่ย เขียนตัวใหญ่เด้อ เขียนตัวใหญ่ เออ เขียนตัวใหญ่ หันสิได้โชว์ให้เอฟซีเฮาเบิ่งนำ มันก็เด่น 7 เด่น 7 เนาะ เอา เออ รอง 6 เด่น 7 รอง 6 เออ ตัวนี้ งวดนี้ ว่าก็จับคู่ให้แหน่ดอก ว่าจับคู่สิไปซื้อเป็นบ่เด่น 7 รอง 6 วันนี้ มันก็ซื้อ มันมี 79 ละ ที่แรก 79 ครับ 75 75 76 76 73 73 74 74 ให้ว่ารูดหลัก 7 วันเถาะ รูด 7 แหม แต่ว่าคัน 6 นี่มันสิมี 69 อยู่นั่นเด้อ คัน 6 เป็น 69 เขียนเติมไปเลย 69 เขาว่าหลักร้อยเจ้าแน่ขนาดที่อันหลักร้อยนี่ เฮาสิเอาตัวใดใส่ในกรณีเฮาสิซื้อสามตัวบัดนี้นี่ วันนี้มันมีสามตัว มันมี 3 มี 5 เลขพลังมันมันมี 5 โอ้ มี 3 กับมี 5 เท่านั้น มี 6 ตัวหนึ่ง มี 3 มี 3 มี 5 มี 6 หลักร้อยเนาะ เออ เออ นั่นเห็นบ่ เฮาก็ต้อง แต่ว่า 3 กับ 5 นี่มันอาจสิมาเป็น มาแห้งมันต่อไป 3 กับ 5 กับ 6 มันบ่มั่นใจ คือบางหันมี 5 ตัวเดียวเลย โอ้ เอาวันนี้คือมีหลายตัวจังซั่น วันนี้มันบ่ได้อยู่ได้เซาแหม มันยากเที่ยวมาเที่ยวไปอยู่นี่ ให้ว่าบ่ได้คัดกรอง บ่ได้คัดกรอง โอ้ยเนาะ แต่ว่าเลขฝันมันมี 13 มี 13 มี 20 เนี่ย 14 เท่านี้ล่ะ เอา มันคือบ่เข้ากันกับเลขคำนวณซะ มันบ่เข้าคำนวณ จังว่า แต่ว่าคันออกมันเป็นเลขล่าง แต่ว่าอันคำนวณมันออกแต่บนเด้ โอ้ เอา บัดนี้เว้าสู่ฟังในฝันว่าจังได๋ บัดนี้ค่อยได้เลขมาตรงกันคักแน่ แต่บัดนี้เอาเลขฝันเนาะ มันหลายความฝัน เอาลองฝันเบิ่ง ฝันจักเทื่อนะ สิวิเคราะห์ ข้อยก็สิวิเคราะห์คือกัน ฝันเที่ยวแรก ฝันเที่ยวแรกก็ฝันว่าแบบเพี้ยตานะ มันตายหลานนั่นน่ะ เพี้ยตา เออ โอ้ เซียนเพี้ย เออ ลาวตายบ่ ลาวตายลูกผู้น้องนะ โอ้ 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 บาดนี้ก็มาค่ายากงานศพแกอยู่หั่น งวดนั้นมันออก มันได้ 49 โอ้ 94 บ่ 594 เนาะ เออ 594 บ้านเลขที่ เอาเขียนบ้านเลขที่ลาวพร้อม อันนี้ในส่วนของเลขฝันเนาะ บ้านเลขที่ 9 594 บ่ นี่หยังก่อ อันใด บ่แม่นไอ้นี่ล่ะ ฝันเกี่ยวกับตู้เพี้ยตาลาว ที่ลาวตายแล้วนี่ บ่ได้เกี่ยวกับบ้านเลขที่ อันนี้ก็ก่อนค่ะ งวดก่อนมันออก 594 โอ้ บ่ มันออก 594 งวดนั้น มางานศพบักเพีย ครับผม ก็เลยว่า 94 ปู่อย่าลืมเด้อ โอ้ บ่ต้องกลับ เลขคำนวณผมบ่ต้องกลับ บ่ มันเข้ากับเลขคำนวณบ่พ่อ เออ บาดนี้บักเพียตากันเกี่ยวมัน ครับ มันว่า ลุง ลุง ว่าซั่นว่า มาเบิ่งฝีมือผมดู ว่าซั่น ครับ ถุงปลาดุกเป็นถุง ถุงหูหิ้วแหม อันนี้ฝัน เออ บาดนี้มันว่า เว้ย อย่ามาตั๋วหลาย เดี๋ยวเบิ่งอันปลาดุกใส่ถุงมา สิมีแต่ซื้อมา โอ้ เว้าหยอกกันในฝัน เว้าหยอกกันในฝัน มันก็เลยว่า ใส่จากนี่ไปนี่ 13 หลังก็ถืก ใส่จากหั่นไปหั่น 13 หลังก็ถืก ว่าซั่น ครับ ก็เลยว่าเป็น 13 ฝันเนาะ อันฝันว่า 14 ฝันว่าแม่แก้วมาบอก ฝันจะเคลื่อนแล้วตั้งแต่นี้มานี่ เอ้ย งวดนี้ฝันแต่โดนแล้ว 13 กับ 14 บ่พ่อ เออ 13 บาดนี้แม่แก้วมาบอกเพิ่น 514 แม่แก้วมาบอก แม่แก้วก็ตายแล้วคือกัน แม่แก้วท่านตาย แม่พญาสมขายส้ม โอ้ อ๋อ แม่แก้ว ไอ้ซื้อแน่ เลขสิออกแล้ว ออกแล้ว แต่ว่า บอก ฝันได้เป็นตัว เอา ฝันได้เป็นตัว เอา ตัวใดบาดนี้ 514 514 อันมันออกตัวนี้มันออก 20 แต่ว่า มันสิออกอยู่ในนี่ล่ะ เพราะว่าเจ้าเป็นผู้บ่เคยพลาดจักเทื่อว่าเพิ่นเลขน่ะ คันบ่ออกเลขฝันก็ออกเลขคำนวณโลด แต่ว่าคันอันฝันว่าบ่เข้าเลขเจ้าของมันเป็นเลขล่างเด้อ ครับผม คันฝันบ่เข้าเลขเจ้าของนี่สิเป็นเลขล่างทันที ในส่วนเลขฝันเนาะ เอาเลขล่างจังได๋เขาเจ้าให้มาสามตัวมันก็สิเป็นบนซั่นตั๊ว บ่ แล้วว่า ครับผม คันฝันบ่เข้าเลขเจ้าของนี่สิเป็นเลขล่างทันที ในส่วนเลขฝันเนาะ เอาเลขล่างจังได๋เขาเจ้าให้มาสามตัวมันก็สิเป็นบนซั่นตั๊ว บ่ แล้วว่าอันเลขสามตัวคันมันออกตัวนี้มันสิออก 20 โอ้ อันนี้ความฝันเด้ ครับผม มันมีเท่านั้นแหละความฝัน เอาแล้วบาดนี้ มาเว้าในส่วนอันนี้บาดนี้ มาเว้าในส่วนเลขที่เจ้ามั่นใจบาดนี้ ทั้งเลขฝันทั้งเลขนี่ล่ะ คิดว่าคันสิหนักสิเน้น สิเน้นตัวใด ลองเบิ่งดู เอาสิเน้นสองตัวนี่แหละ แต่ว่าซื้อแล้วว่าคืนก็สิไปเน้นตัวพี่กับตัวพี่เท่านั้นล่ะ ตัวนี้บอกว่า 75 กับ 73 นี่บอก เออ เน้น 75 กับ 73 เออ เพราะว่าอย่างที่ อัน 73 นี่มัน คิดว่ามันสิท้ายคลิปกันนะ ครับ 72 มันหนักเนาะ เพราะว่าพลังวันมันมาหามันบ่ล่ะ ครับผม อันนี้สองจุด ถ้าผู้ใดมักหลักร้อยภายในสามตัวนี้ก็ดึงลงมาใส่ได้เลยบ่ครับพ่อ แม่น หลักร้อย แต่ว่างวดนี้บ่มั่นใจหลักร้อย มันมีหลายตัว งวดว่าหันได้ 5 ตัวเดียว เห็นบ่ ซื้อมา 585 583 ค่ะ 583 นี่เพิ่นบ่เอาเด้อ 58 4 4 580 581 พุ้นเด้ ค่ะ เอ้า หมดหลายบาทแล้ว เอ้า 584 คือบ่มี อ้วน 583 คือบ่มี มันอันนั้นเด้ มันอันเด้เมื่อกี้แต่ อ๋อ ตอนบ่ทันอันที่ซื้อตั้งหัวปีพุ้นเด้ ครับ จริงแล้วก็ไปซื้อเลยดิ ครับ ซื้อ ซื้อนำยายดวง คำนวณเลย ซื้อเลขคำนวณ ครับ พอดีอันเสี่ยวเพิ่นชวนกินแล้ว เสี่ยวไก่แหม ครับ เออ พอเซียนไก่ เออ เสี่ยวไก่เลยว่า หมอ หมอซื้อเลขเฮาเด้อ ว่าซั่น บ่มีฮอด 5 50 กับ 03 บ่ ครับ โอ้ย วันนั้นน่ะแม่ ที่บ่ได้ไปถ่าย ได้ยินแต่อันแม่ว่า เซียนเลียนได้ 14 ตัวเดียวล่างโคโล ว่าซั่น ป๊าด เอ้า เขาบอกเขาไปซื้อ เขามาซื้อนำ ถืก 200 นี่บักแก้วมันบ่ บ่ได้ไปถ่ายเจ้างวดเดียว งวดหลุดมาเจ้าก็เข้าโลด เห็นบ่ คันหลุดนี่คือหลุดบ่เกินสองงวด แม่น งวดที่สามมาก็โป้งโลดนี่ อันนั้นมันเป็นจังซั่นล่ะ ที่มามัน แต่ก็เลยเข้ามานี่ ถ้ามันเข้ามานี่เป็นงวดที่สี่เลยเนาะ จะได้ยินมัน จะต่อกันบ่ ค่ะ ตั้งแต่ติดต่อกันมานี่เห็นบ่ สี่หรือห้า งวดนั้นได้ 5 หลัก 10 กันมา มันเลขซ้นกัน อันก็เลยว่ามัน 5 หลัก 10 เด้อ ซื้อ มันซื้อ 57 นำพญาน้องนะ พญาน้องมันซื้อหลาย อันละมันเพิ่นออก 53 ซะว่ามันสิเป็นล่าง เพราะว่าหลักหน่วยมันเจ็ดมาซ้นกันแหม ครับ อันงวดหนึ่งมันออก 17 แล้วมันมาออกอันนั้นก็ 17 แล้วออกหยังงวดน่ะ มันออกอันมันเจ็ดซ้นกันทั้งหลักหน่วยนะ ครับ มันเลยเก่งบ่ได้ มันก็เลยเอาหลัก 10 มาเก่ง เอาหลัก 10 มาเก่ง มันเลยได้ 5 หน่วย คันมันมาซ้นกันจังซี่ อันเป็นล่าง ซื้อ 52 5 57 บ่ มันออก 53 เพิ่งนอนอยู่นะ ครับ งวดนี้นี่มั่นใจเลขฝันหรือมั่นใจเลขคำนวณ คิดว่า มันว่ามันอั้น มันบ่อยากซื้อปานใดนี่ล่ะ แต่ว่ามันมี 72 ของตัวนี้ แต่ว่ามันอั้นก็บ่เขียน เอา 72 ก็มี เออ แต่ว่าอั้นก็เลยบ่เขียนใส่ บ่ มันอั้นตัวใด 79 กับ 72 บ่ มัน 7 ว่าซั่นตัว 72 ไปซื้อบ่ได้แหม ก็เลยบ่เขียนใส่ เอ้า บ่เขียนก็เอาแต่มันซื้อได้ ซุ่มซื้อได้นี่แล้วล่ะ เนาะ เท่านั้นตัว อันนั้นเลขฝัน เลข บ่เหมือนเลขฝันก็มักอยู่คือกันนั่นบ่ ไอ้ที่ซื้ออยู่ ซื้อไว้แล้ว 514 นี่ก็พาเผลอบ่ได้คือกันนี่ เนาะ นั่นล่ะ เพราะว่าความฝันก็ คันบ่ออกตัวนี้มันสิออก 20 คันบ่ออกตัวนี้มันสิออก 20 นี่ความฝัน แม่น แต่ว่าเซียนเพี้ยนให้ 13 เซียนเพี้ยให้ 13 คือให้ 13 นี่คือว่าไปใส่เบ็ดน่ะเนาะ เออ เออ ว่าไปใส่เบ็ด ตีมือบ่ ยกขึ้นมาปลาดุกเต็มถุงบักใหญ่ โอ้ย อย่ามาตั๋วหลายซั่นดอก ลาวตายใหม่ๆ ก็มาฝันเกี่ยวลาวโลดบ่ ฝันมันสี่ห้ามื้อ ลาวก็ตายเด้ว่าแล้ว จังหวะมันหลายมื้อแล้ว ครับ โดนไปเลยล่ะ เอา อันสั้นตัวเนาะ พอแล้ว เท่านั้นล่ะ ความเว้า ครับผม เอา ว่า 72 มันเต็มก็เลยไปเขียนใส่ ครับ เอา ก็ชัดเจน มันมีสองตัวนะ สิเด่นบัด ถามมันบ่ออกกันที่ 79 กับอัน 72 มีสองตัวนะ ถ้ามันบ่ออก จังได๋ก็เว้าแม่นี่ อันมันบ่ออก 79 กับ 72 หั่นมันสิมาออก ออกซุมนี้โลด ออก 75 คัน 7 มานี่แม่นนวลมาตึงโลดนี่เนาะนี่เนาะ ก็จังว่ามันมาจังซั่น เพราะว่ามันมาพลังมัน ครับ มันมีห้า เอา ใครว่าหลักร้อยเป็นหนึ่งในตองอูอยู่คือกันตัว เลขร้อย หลักร้อยเจ้าก็ได้ จับใจ งวดนี้อยากมีหลายตัวแน่จักหน่อย บ่มีเวลาสิคัดติ มันบ่มีเวลาสิคัด แต่ว่าก็มั่นใจ 5 กับ 3 ครับผม แต่ว่า 6 ก็มีมาคือกันจังซี่นะ สามตัวนี่มั่นใจตัวใดหลาย 3 5 6 นี่ มั่นใจ 5 กับ 3 มั่นใจ 5 กับ 3 ใส่มาวงไว้นี่ ประกาศวงไว้นะ ก็สิสรุปให้เอฟซีฟังท้ายคลิปบัดนี้ มีสามตัว แต่ว่ามั่นใจ 5 กับ 3 มั่นใจ 5 จังได๋ก็เว้าแม่นี่ อันมันบ่ออก 79 กับ 72 หั่นมันสิมาออก ออกซุมนี้โลด ออก 75 คัน 7 มานี่แม่นนวลมาตึงโลดนี่เนาะนี่เนาะ ก็จังว่ามันมาจังซั่น เพราะว่ามันมาพลังมัน ครับ มันมีห้า เอา ใครว่าหลักร้อยเป็นหนึ่งในตองอูอยู่คือกันตัว เลขร้อย หลักร้อยเจ้าก็ได้ จับใจ งวดนี้อยากมีหลายตัวแน่จักหน่อย บ่มีเวลาสิคัดติ มันบ่มีเวลาสิคัด แต่ว่าก็มั่นใจ 5 กับ 3 ครับผม แต่ว่า 6 ก็มีมาคือกันจังซี่นะ สามตัวนี่มั่นใจตัวใดหลาย 3 5 6 นี่ มั่นใจ 5 กับ 3 มั่นใจ 5 กับ 3 ใส่มาวงไว้นี่ ประกาศวงไว้นะ ก็สิสรุปให้เอฟซีฟังท้ายคลิปบัดนี้ มีสามตัว แต่ว่ามั่นใจ 5 กับ 3 มั่นใจ 5 กับ 3 หลักร้อยเนาะ 5 กับ 3 เอา 5 กับ 3 หลักร้อย ลูก